เห็นตรุนกินน้ำเปล่าครั้งแรกในชีวิต อ้าว ปกติกินนะ เบียร์ เอา ทายสิ อยู่ไสเอ่ย สะพาน สะพานที่ไหนคะ มา สะพานที่ราชจิตภักดี โอ้ อีพ่อเพิ่นเฮ็ดสะพานใหม่ไว้ค่ะพี่น้อง เป็นจังได๋ โยมบ่ลูก ลองกระโดดเบิ่งดูจักเทื่อหนึ่ง โอ้ ย เขากระโดดบ่ บ่ อีหล่าบ่ต้อง อีหล่าอยู่ซื่อๆ อีพ่อ เพิ่นว่าพ่อเห็นลูกจ่มว่าอยากกินซอยจุ๊ก็เลยชวนมากินอยู่พี้ แต่ว่าอีพ่อไปเบิ่งหมอลำเมาแฮงนอนอยู่เปพุ้น อุ้ย อันนี้ยายแดงกับไอ้บุษโลเพิ่นเลยได้เป็นผู้เฮ็ดจ้อย อยากกิน ฮะ ไม่เอา เด็กกินไม่ได้ พูดเล่น หูมันจะตับ ผักคอดนี่ก็ปลูกเองนะนี่ ใต้บ้านหกพุทรา มันก็คือกินขี้งัวเถอะวะเจียว ก็ขี้งัวคักๆ จักหน่อยก่อนนะ หลานว่าระวังหูดับ อันนี้งัวค่ะ บ่แม่น นู่นค่ะ เป็นแต่ว่าแจ่วมันขี้งัวโพด เพี้ยแก่เนาะ พี่น้อง เงาซิ่วอยู่ข้างๆ บรรยากาศ บรรยากาศดีขนาด ขนาดนักเนอะพี่น้องเนอะ มื้อคืนนี่พ่อลูกค้าร้านแม่ครัวหัวร้อน เพิ่นมาจากเชียงราย เห็นหน้าปุ๊บข้อยรู้ถืกชะตา ข้อยชวนเพิ่นกินเหล้า พ่อมาแล้ว หึ ไหน เอ้า อยู่ตรงนั้น หยังอะสู ดีครับพี่น้องครับ ไปเอาเงินให้งัวพาเข้าคอก เดี๋ยวไหลเบิดมื้อครับพี่น้อง ท่านประธานก็ได้ กลับมาเฮียนคือเก่าหั่นล่ะ เพราะบ่มีหม่องไป มาลอยกินเพจนี่แน่ ไข่มดแดง แซ่บ เฮ็ดโตปานดาราฮ่องกงเลยเหรอเว้ย ไผล่ะแม่ ดาราฮ่องกง วอนนอนคุก มันเขาคักก็หันเขาก็บ่ได้ให้เอิ้นโดนปานนี้ โอ้ มีฮอดแฟนเชิญมาติล่ะ เอ้า นี่พี่น้องครับ ปลาตก ใช่แล้วเนี่ย ใช้งานได้แล้ว สะพานท่านประธาน โอ้ย กินแน่คืออาจจะคุยงัวขี่ออกมาละตรงเอานี่ เห็นบ่ คือบ่จะว่า มันก็ได้กินอีกตัว แซ่บ ก็อีหอยังมาได้กิน แม่ไปตรงเอาบางใดดีบ่ มันขี่ออกบางอย่างมากเลย